Hi students, so last class lo first problem chudindi. First problem cheppanu already. So in this class lo second problem chudindi. Second problem entante a bar equal to t square I cap minus t j cap plus 2 t plus 1 k cap and b bar equal to 2 t minus 3 I cap plus j cap minus t into k cap. Find the values enti. So a bar plus b bar whole dash and alagi a bar cross b bar whole dash at t equal to 1. Whole dash means that equal to derivative. And the addition of two vectors ki addition with respect to the derivative and alage cross product of vectors ki derivative find out cheyali at t equal to 1. So find out chesin tarvata t place lo 1 substitute in this result oriented anadi pole cheyali. So first ichin values rastanu already a bar. So a bar equal to let a bar equal to t square I cap minus t j cap plus 2t plus 1k into k cap and b bar equal to 2t minus 3 I cap plus j cap minus t into k cap. So a bar b bar and be two vectors. So generally a bar plus b bar whole dash. So already properties use chestunte addition of vectors and derivative of t by dt of a bar plus b bar equal to value vastundi da bar by dt plus db bar by dt. Ila rendidiki already a bar ki b bar ki meeru derivatives find out chesi add cheyochu or lekapothe meeru direct ga a bar plus b bar anedi addition chesi so next derivative find out cheyochu. So properties la use chesukovalanukunte da bar by dt plus db bar by dt anedi अंत विड़विड़गा ए बार की डेरिवेटिव फाइंड आउट चेयाली बी बार की डेरिवेटिव फाइंड आउट चेयाली वच्चिन वैल्यू अनेदी वच्चिन रिजल्ट रिजल्ट अनेदी एडिशन यूज चेसी सो नेक्स्ट टी इक्वल टू 1 सब्स्टिट्यूट चेस्ते सेम आंसर ओके आंसर वस्तुंदी अंटे मीरु ऑलरेडी एडिशन रेंडु वेक्टर्स नी ऐड चेसी डेरिवेटिव फाइंड आउट चेसिना इक्कड ऑलरेडी स्प्लिटिंग चेसिना ओके रिजल्ट अनेदी ओके आंसर अनेदी वस्तुंदी ऑलरेडी. सो नेक्स्ट कूडा ए बार क्रॉस बी बार सो डेरिवेटिव ऑफ डी बाय डीटी ऑफ ए बार क्रॉस बी बार. So ये formula यूज़ किया था ना properties लो. So dA bar by dt cross b bar plus a bar cross db bar by dt. अंडे मेरा already derivative of with respect to a bar के derivative चेसी b bar तो cross product यूज़ चेसी मतलब again a bar as t जुन्जी the derivative of b bar तो cross product यूज़ चेसी रोने इतने terms में add चेसना डेरिवेटिव ऑफ ए बार क्रॉस बी बार फोल्ड लेदे टू वेक्टर्स की क्रॉस प्रोडक्ट अप्लाई वच्चिना रिजल्ट अनेदी डेरिवेटिव फोल्ड चेस्ते सरिपोतुंदी अला यूज चेसिना अला यूज चेसिना ओकटे आंसर वस्तुंदी अंटे नेनु ऑलरेडी राइट साइड उन्न पार्ट नी यूज चेयलेदु लेफ्ट साइड उन्न पार्ट नी यास इज यूज चेसेस्तुन्नानु अंटे ई वैल्यूस ला यूज चेयलेदु अंटे प्रतिदानिकी ए की डेरिवेटिव बी की डेरिवेटिव फाइंड आउट चेयकुंडा डायरेक्ट गा ए बार प्लस बी बार नी ऐड चेसि डेरिवेटिव फाइंड आउट चेस्तुन्ना अलागे क्रॉस प्रोडक्ट फाइंड आउट चेसि डेरिवेटिव यूज चेसि at t equal to 1 substituting చేస్తున్నాను ఆల్్రెడీ మీరు ఈ 2 టర్మ్ రైట్ సైడ్ ఉన్న పార్ట్స్ లో యూస్ చేసినా ఒకటే ఆన్సర్ వస్తుంది అండ్ స్ప్లిట్టింగ్ చేసినా మీకు ఒకటే ఆన్సర్ వస్తుంది అలా డైరెక్ట్ గా యూస్ చేసినా ఒకటే ఆన్సర్ వస్తుంది అలా యూస్ చేసినా ఓకే టు మెథడ్స్ లో మీ లెఫ్ట్ సైడ్ యూస్ చేసినా ఓకే రైట్ సైడ్ యూస్ చేసినా ఓకే. సో నేను ఫస్ట్ ఆఫ్ ఆల్ ఏ బార్ ఎడిషన్ ఆఫ్ వెక్టర్స్ యూస్ చేస్తాను ఏ బార్ ప్లస్ బి బార్ అంటే ప్రాపర్టీస్ లో రైట్ సైడ్ పార్ట్ యూస్ చేసుకోకుండా డైరెక్ట్ గా एडिशन ऑफ वेक्टर्स ने यूज చేస్తున్నాను నౌ ए बार प्लस बी बार. सो ए बार प्लस बी बार कोएफिशिएंट ऑफ हाई होल स्क्वायर जे जे के कैप अंटे कॉमन ऑफ आई कैप जे कैप के कैप. सो आई कैप యొక్క వాల్యూస్ ఏంటి t స్క్వేర్ ప్లస్ 2t. सो 2t माइनस 3 ఇంటూ आई कैप टर्म्स वस्ताई कैप कोएफिशिएंट टी स्क्वायर इकड़े आई कैप कोएफिशिएंट 2t माइनस 3 टू टर्म्स की एडिशन यूज सो मा प्लस जे कैप यूज जे कोएफिशिएंट माइनस टी जे कोएफिशिएंट माइनस पॉजिटिव वैल्यू माइनस इकड़ा कोएफिशिएंट इकड़े कोएफिशिएंट ऑलरेडी 1 सो 1 इंटू जे कैप प्लस 2t प्लस 1 2t plus 1. So k cap coefficient in the minus t. So a bar lo values k
t square minus t 2t plus 1 అనేది i coefficient, j coefficient, k coefficient. అలాగే b bar యొక్క i coefficient ఏంటి 2t minus 3, అలాగే j cap కి 1, అలాగే k cap కి minus t. వాల్యూస్ అనేవి కామన్ తీసేను, i cap, j cap, k cap. అక్కడ నంబర్స్ ఉంటే యాడ్ చేసేయచ్చు. సో t square 2t మనం యాడ్ చేయలేం, అలాగే కాన్స్టెంట్ వాల్యూ ఇందులో t లో యాడ్ చేయలేం. అంటే డైరెక్ట్ గా కోఎఫిషియెంట్స్ అన్నిటిని యాడ్ చేసాను ఆల్రెడీ. సో t minus t plus 1, 2t plus 1 minus t. సో ఇక్కడ ఆల్రెడీ 2t minus t అంటే ఓవరాల్ గా ఎలా రాసుకోవచ్చు, t అని రాసేసుకోవచ్చు. అంటే 2t minus t అంటే ఓవరాల్ గా 2 minus 1 దట్ ఈక్వల్ టు 2 minus 1 1. సో డిఫరెన్షియేషన్ విత్ రెస్పెక్ట్ టు t. సో డిఫరెన్షియేషన్ ఏగా యూజ్ చేయాలి. సో ఏ బార్ ప్లస్ బి బార్ హోల్ డాష్ ఆర్ డి బై డిటి ఆఫ్ ఏ బార్ ప్లస్ బి బార్, ఈ రెండింటిలో ఏ ఎలా అడిగినా ఒకటే. సో సో ఐ కోఎఫిషియెంట్కి డిఫరెన్షియేషన్ విత్ రెస్పెక్ట్ టు టీ యూజ్ చేస్తున్నాం. ఐ కోఎఫిషియెంట్ ఏంటి, వేరియబుల్ ఆఫ్ టీలో టీ స్క్వేర్ 2t మైనస్ 3. సో టీ స్క్వేర్కి డెరివేటివ్ ఏంటి 2t. సో ఎక్స్ ఇక్కడ ఎక్స్ ప్లేస్లో టీ టీలో అప్లై చేస్తాం కాబట్టి వేరియబుల్ టీ కాబట్టి టీ స్క్వేర్ ప్లస్ 2 కాన్స్టెంట్ వాల్యూ 0 ఇంటూ ఐ క్యాప్. సో ప్లస్ సో మైనస్ 1 మైనస్ టీకి డెరివేటివ్ మైనస్ 1 మైనస్ 1 జే క్యాప్ ప్లస్ 2t t అంటే వాల్యూ ఎంత t అని చెప్పాను ఆల్రెడీ, t ప్లస్ 1 అంటే వాల్యూ 1, k క్యాప్ కాన్స్టెంట్ వాల్యూ 0. సో ఇక్కడ మైనస్ 3 0 ప్లస్ 1 0 1 0 కాన్స్టెంట్కి డెరివేటివ్ ఏంటి 0. సో దేర్ ఫోర్ ఏ బార్ ప్లస్ బి బార్ హోల్ డాష్ ఈక్వల్ టు టీ ప్లేస్లో 1 సబ్స్టిట్యూట్ చేయండి. సో 2 ప్లస్ 2 ఐ క్యాప్ ప్లస్ మైనస్ జే క్యాప్, 1 ఇంటూ జే అంటే మైనస్ జే క్యాప్ ప్లస్ కే క్యాప్. సో ఎట్ టీ ఈక్వల్ టు 1 సో దట్ ఈక్వల్ టు 4 ఐ క్యాప్ మైనస్ జే క్యాప్ ప్లస్ కే క్యాప్ ఏ బార్ ప్లస్ బి బార్ హోల్ డాష్. అదే క్రాస్ ప్రొడక్ట్ యూజ్ చేసుకుంటే ఇదంతా ఎడిషన్. సో ఎడిషన్కి వచ్చేటప్పటికి ఫస్ట్ డెరివేటివ్ ఆఫ్ ఏ బార్ ప్లస్ డెరివేటివ్ ఆఫ్ ఏ బార్ ప్లస్ బి బార్ కండిషన్ హోల్డ్ చేయాలి. సో డెరివేటివ్ ఆఫ్ ఏ బార్ ప్లస్ బి బార్ హోల్డ్ డాష్ ఎలా యూజ్ చేస్తాం, డెరివేటివ్ ఆఫ్ ఏ డెరివేటివ్ ఆఫ్ బి రెండింటి డెరివేటివ్ ఫైండ్ అవుట్ చేసి ప్లస్ చేయొచ్చు. నేను డైరెక్ట్గా అలా కాకుండా ఏ బార్ బి బార్ అనే టూ వెక్టర్స్ని ఎడిషన్ చేసి ఎడిషన్కి డెరివేటివ్ ఫైండ్ అవుట్ చేస్తాం. అలా యూజ్ చేసినా ఎలా యూజ్ చేసినా ఒకటే ఆన్సర్ వస్తుంది. సో ఇచ్చిన వాల్యూస్ ఏ బార్ వాల్యూ, సో ఏ బార్ వాల్యూ ఏంటి టీ స్క్వేర్ ఐ క్యాప్ టీ జే క్యాప్ మైనస్ టీ జే క్యాప్ ప్లస్ 2t ప్లస్ 1 కే క్యాప్. సో ఐ కోఎఫిషియెంట్స్ కామన్ తీస్తే సరిపోతుంది. ఐ క్యాప్ జే క్యాప్ కే క్యాప్ యొక్క కోఎఫిషియెంట్స్ ఏ బార్ బి బార్లో ఉన్న ఐ క్యాప్ కోఎఫిషియెంట్, అలాగే బి బార్లో ఉన్న ఐ క్యాప్ జే క్యాప్ కోఎఫిషియెంట్, అలాగే కే క్యాప్ యొక్క కోఎఫిషియెంట్ ఏ బార్ బి బార్లో ఉన్న కే క్యాప్ కోఎఫిషియెంట్స్ని కామన్ తీస్తే సరిపోతుంది. సో దట్ ఈస్ ఐ క్యాప్, ఎందుకంటే మనం యాడ్ చేయలేము ఇక్కడ టర్మ్స్ అనేవి. ఎడిషన్ ఒక 2 3 ఉందనుకోండి 5 అని రాసేయచ్చు. ఇక్కడ టీ స్క్వేర్ 2t సో యాడ్ చేయలేము డైరెక్ట్గా, అందుకనే కోఎఫిషియెంట్స్ని కామన్ తీస్తే సరిపోతుంది. సో ఫస్ట్ ఎగ్జాంపుల్ ఆల్రెడీ ఇచ్చాను ఆల్రెడీ టీ ఎడిషన్ ఆఫ్ వెక్టర్స్లో కామన్ ఆఫ్ ఐ క్యాప్ కామన్ ఆఫ్ జే క్యాప్ కామన్ ఆఫ్ కే క్యాప్ ఆఫ్ ఏ బార్ అండ్ బి బార్. ఏ బార్ బి బార్ యొక్క ఐ క్యాప్ జే క్యాప్ కే క్యాప్ యొక్క కోఎఫిషియెంట్స్ కామన్ తీస్తే ఎడిషన్లో హోల్డ్ అవుతుంది. సో దట్ ఈస్ ఐ క్యాప్ యొక్క కోఎఫిషియెంట్ ఎంత టీ స్క్వేర్. సో టీ స్క్వేర్ ఇక్కడ బి బార్ యొక్క కోఎఫిషియెంట్ ఎంత ఐ క్యాప్లోని 2t మైనస్ 3 ఐ క్యాప్ ప్లస్ ఇక్కడ జే క్యాప్ యొక్క కోఎఫిషియెంట్ ఎంత మైనస్ 3. సో మైనస్ 3 ఇక్కడ జే క్యాప్ యొక్క కోఎఫిషియెంట్ 1 ఇంటూ జే ఏమీ లేదు 0 అని రాయడు, 0 ఇంటూ సంథింగ్ అంటే 0 అయిపోతుంది. సో 1 ఇంటూ 1 మల్టిపుల్ ఇట్ సెల్ఫ్ కండిషన్. సో 1 ప్లస్ 1 ఇంటూ జే క్యాప్ ప్లస్ సో ఇక్కడ కే క్యాప్ యొక్క కోఎఫిషియెంట్ ఏ ఇక్కడ అంటే ఏ బార్లో కే కోఎఫిషియెంట్ ఎంత 2t కే క్యాప్ యొక్క కోఎఫిషియెంట్ 2t ప్లస్ 1 మైనస్ t ఇంటూ కే క్యాప్. సో ఎడిషన్ వచ్చేసింది ఆల్రెడీ డిఫరెన్షియేషన్ విత్ రెస్పెక్ట్ టు డిఫరెన్షియేషన్ విత్ రెస్పెక్ట్ టు టీ. 2t మైనస్ టీ అంటే వాల్యూ ఎంత టీ అంటే టీ కామన్ తీసాం అనుకోండి 2 మైనస్ 1 2 మైనస్ 1 అంటే 1. సో టీ ప్లస్ 1 ఇంటూ కే క్యాప్. సో డిఫరెన్షియేషన్ చేసాం ఏ బార్ ప్లస్ బి బార్ హోల్ డాష్ అని రాయచ్చు. డీ బై డిటీ ఆఫ్ డిఫరెన్షియేషన్ విత్ రెస్పెక్ట్ టు టీ ఏ బార్ డా ఏ బార్ ప్లస్ బి బార్ ఇలా టూ టర్మ్స్లో ఎలా ఇచ్చినా మీరు
డిఫరెన్షియేషన్ చేయాలి. హోల్ డాష్ ఇచ్చినా డిఫరెన్షియేషన్ చేయాలి. డెరివేటివ్ ఆఫ్ విత్ రెస్పెక్ట్ టు టీ, ఏ బార్ ప్లస్ బి బార్ అన్న డెరివేటివ్ ఫైండ్ అవుట్ చేయాలి. టీ స్క్వేర్ కి డెరివేటివ్ ఏంటి, టూ టీ. సో టూ టీకి డెరివేటివ్ టూ, టీకి డెరివేటివ్ ఎంత, వన్. సో టూ యాస్ ఇస్ కాన్స్టెంట్ వాల్యూ వన్. సో ఇక్కడ కాన్స్టెంట్ ఏంటి, ఇక్కడ టీ అనే టర్మ్ లేదు, కాన్స్టెంట్, ఓన్లీ కాన్స్టెంట్ టర్మ్ కి డెరివేటివ్ ఎంత, జీరో. ఐ క్యా ప్లస్ మైనస్ టీ, సో టీకి డెరివేటివ్ ఎంత, వన్. సో మైనస్ వన్, వన్ కి జీరో. జే క్యా ప్లస్ ఇక్కడ టీకి డెరివేటివ్ వన్, సో వన్, వన్ కి జీరో. సో వన్ ఇంటూ కే క్యాప్. సో వాల్యూస్ సో టూ టీ ప్లస్ టూ ఐ క్యాప్ మైనస్ జే ప్లస్ వన్ కే క్యాప్. సో అట్ టీ ఈక్వల్ టు వన్ ఇచ్చాడు ఆల్రెడీ, అంటే టీ ఈక్వల్ టు వన్ ప్లేస్ దగ్గర మీరు ఆల్రెడీ ఏ బార్ ప్లస్ బి బార్ హోల్ డాష్ ఫైండ్ అవుట్ చేయండి అని. దట్ మీన్స్ సో టూ ప్లేస్లో వన్ యూజ్ చేశాను ఆల్రెడీ. టూ ఇంటూ వన్ టూ ప్లస్ టూ ఇంటూ ఐ క్యాప్ మైనస్ జే క్యాప్. ఇక్కడ రిమైనింగ్ ప్లేసెస్లో టీ లేదు, సో సబ్స్టిట్యూయింగ్ చేయలేదు, క్యాస్టీస్ రాసేయచ్చు. మైనస్ ఏ క్యాప్ ప్లస్ కే క్యాప్ అట్ టీ ఈక్వల్ టు వన్. సో టూ ఏ ప్లస్ టూ ఫోర్, ఫోర్ ఐ క్యాప్ మైనస్ ఏ క్యాప్ ప్లస్ కే క్యాప్. సో ఇది ఏ బార్ ప్లస్ బి బార్. హెన్స్ సో ఫస్ట్ వాల్యూ ఫైండ్ అవుట్ చేస్తాం కాబట్టి హెన్స్ ఏ బార్ ప్లస్ బి బార్ ఫస్ట్ వన్ నేను రాస్తాం. ఫస్ట్ వన్ ఏ బార్ ప్లస్ బి బార్ హోల్ డాష్ ఈక్వల్ టు ఫోర్ ఐ క్యాప్ మైనస్ ఏ క్యాప్ ప్లస్ కే క్యాప్ అట్ టీ ఈక్వల్ టు వన్ దగ్గర ఈ రిజల్ట్. అదే టీ ఈక్వల్ టు టూ దగ్గర రిజల్ట్ అనేది చేంజ్ అవుతుంది. సో నెక్స్ట్ సెకండ్ వాల్యూ ఫైండ్ అవుట్ చేయాలి. సెకండ్ వాల్యూ ఏంటి, ఏ బార్ క్రాస్ బి బార్ హోల్ డాష్. సో నౌ ఏ బార్ క్రాస్ బి బార్, సో క్రాస్ ప్రొడక్ట్ ఉంటే కంపల్సరీ డిటర్మినెంట్ వాల్యూ ఫైండ్ అవుట్ చేయాలి. సో డిటర్మినెంట్ వాల్యూ ఫస్ట్ రోలో ఏం యూజ్ చేస్తాం, ఐ క్యాప్ జే క్యాప్ కే క్యాప్. సో ఏ బార్ అంటే వాల్యూ, సో టీ స్క్వేర్ మైనస్ టీ టూ టీ ప్లస్ వన్, అలాగే బి బార్ అంటే టూ టీ మైనస్ త్రీ, సో వన్ మైనస్ మైనస్ టీ. కోఫిషియంట్స్ ఐ క్యాప్ కోఫిషియంట్, ఏ బార్ యొక్క ఐ క్యాప్ కోఫిషియంట్ టీ స్క్వేర్, అలాగే జే క్యాప్ యొక్క ఐ కోఫిషియంట్ మైనస్ టీ, కే క్యాప్ యొక్క కోఫిషియంట్ టూ టీ ప్లస్ వన్, అలాగే టూ టీ మైనస్ త్రీ అనేది బి బార్ యొక్క వాల్యూ. సో జే క్యాప్కి వన్, కే క్యాప్కి మైనస్ టీ. సో డిటర్మినెంట్ వాల్యూ ఫైండ్ అవుట్ చేస్తే ఐ క్యాప్ ఇంటూ ఫస్ట్ కాలమ్ ఫస్ట్ రో నెగ్లెక్ట్ చేస్తే మైనస్ మైనస్ ప్లస్ టీ స్క్వేర్ మైనస్ ఆఫ్ టూ టీ ప్లస్ వన్ మైనస్ ఏ క్యాప్ ఇంటూ. సో ఏడీ మైనస్ బీసీ టూ బై టూ మ్యాట్రిక్స్ ఫామ్లో ఉంటుంది. ఏడీ మైనస్ బీసీ ఫామ్లో యూజ్ చేస్తే టీ ఇంటూ టీ టీ స్క్వేర్, సో మైనస్ ఇంటూ మైనస్ ప్లస్ టీ స్క్వేర్ మైనస్ టూ టీ ప్లస్ వన్ ఇంటూ వన్ అంటే టూ టీ ప్లస్ వన్. సో మైనస్ ఏ క్యాప్ ఇంటూ సెకండ్ కాలం ఫస్ట్ రో నెగ్లెక్ట్ చేస్తే టీ స్క్వేర్ ఇంటూ మైనస్ టీ, సో దట్ ఈక్వల్ టు మైనస్ టీ క్యూబ్. సో మైనస్ టూ టీ ప్లస్ వన్ ఇంటూ టూ టీ మైనస్ త్రీ. సో ఓవరాల్గా మైనస్ ఓవరాల్గా ఉంటుంది కాబట్టి స్క్వేర్ బ్రాకెట్స్ అప్లై చేస్తున్నాను. ప్లస్ కే క్యాప్ ఇంటూ వాల్యూ థర్డ్ కాలం ఫస్ట్ రో నెగ్లెక్ట్ చేస్తే టీ స్క్వేర్ మైనస్, సో ఇక్కడ మానవుడి మైనస్ ఉంది, సో మైనస్ ఇంటూ మైనస్ ప్లస్ టీ ఇంటూ టూ టీ మైనస్ త్రీ. సో ఐ క్యాప్ ఇంటూ టీ స్క్వేర్ ఐ క్యాప్ ఇంటూ టీ స్క్వేర్ మైనస్ టూ టీ మైనస్ వన్ టీ మైనస్ వన్ మైనస్ జే క్యాప్ ఇంటూ, సో మల్టిపుల్ చేసేస్తే ఈ టర్మ్ మల్టిపుల్ చేస్తే టూ టీ టూ టీ, అలాగే టూ టీ ఇంటూ త్రీ వన్ ఇంటూ టూ టీ వన్ ఇంటూ త్రీ అంటే టూ టీ ఇంటూ టూ ఫోర్ టీ స్క్వేర్, అలాగే మైనస్ సిక్స్ టీ, సో వన్ ఇంటూ టూ ప్లస్ టూ టీ, సో మైనస్ త్రీ. సో టూ ఇన్ టూ టీ ఇంటూ టూ టీ ఫోర్ టీ స్క్వేర్, అలాగే టూ టీ ఇంటూ త్రీ మైనస్ సిక్స్ టీ, టూ టీ వన్ ఇంటూ టూ టీ టూ టీ మైనస్ త్రీ. సో ఈ వాల్యూ సింప్లిఫికేషన్ చేస్తే వాల్యూ ఎంత, ఫోర్ టీ స్క్వేర్ ఫోర్ టీ స్క్వేర్ మైనస్ ఫోర్ టీ మైనస్ త్రీ ఈ వాల్యూ. సో ఇక్కడ ఆల్రెడీ టీ క్యూబ్ ఉంది, ఇక్కడ ఫోర్ టీ స్క్వేర్, సో యాడ్ చేయలేము. సో మైనస్ టీ క్యూబ్ మైనస్
सो माइनस 4t स्क्वायर सो माइनस तो अप्लाई చేస్తున్నాను ऑलरेडी 4t स्क्वायर माइनस 4t स्क्वायर सो ఇక్కడ ऑलरेडी माइनस ఉంది माइनस माइनस प्लस प्लस 4t माइनस सो माइनस माइनस प्लस प्लस 3 प्लस k कैप इनटू सो ये वैल्यू मल्टीप्लाई చేస్తే t स्क्वायर प्लस t इनटू t 2t स्क्वायर माइनस 3t అంటే t स्क्वायर तो 3t स्क्वायर t स्क्वायर प्लस 2t स्क्वायर 3t स्क्वायर माइनस 3t माइनस 3t ये वैल्यू ఏంటి a बार क्रॉस v बार ओनली a बार क्रॉस v बार ओनली डिफरेंशिएशन చేస్తే सो ईक्वल टू डिफरेंशिएशन विथ रेस्पेक्ट टू అంటే డిఫరెన్షియేషన్ ఏ కాదు కావాలి సింప్లిఫికేషన్ ఏం అవసరం లేదు సో ఇంకా సింప్లిఫికేషన్ చేయన అవసరం లేదు డిఫరెన్షియేషన్ చేస్తే సరిపోతుంది a బార్ క్రాస్ b బార్ హోల్ డాష్ ఈక్వల్ టు i క్యాప్ ఇంటూ t స్క్వేర్ అంటే 2t సో 2t అంటే -2 సో 1 అంటే 0 మైనస్ a క్యాప్ ఇంటూ t క్యూబ్ అంటే -3t స్క్వేర్ -8t प्लस फोर प्लस के कैप इंटू टी स्क्वायर अंटे 60 माइनस 3 सो एट वन एट टी इक्वल टू वन सब्स्टिट्यूट चेस्ते ए बार क्रॉस बी बार होल डैश इक्वल टू वन सब्स्टिट्यूट चेस्ते ई कैप इंटू टू माइनस ए कैप इंटू सो थ्री टी स्क्वायर लो वन सब्स्टिट्यूट माइनस थ्री माइनस ए प्लस फोर प्लस के कैप इंटू सिक्स माइनस थ्री सो आई कैप वैल्यू जीरो अंटे माइनस ए कैप इंटू सो माइनस थ्री माइनस एट माइनस इलेवन प्लस फोर सेवन माइनस सेवन प्लस सिक्स माइनस थ्री अंटे थ्री के कैप డిటర్మినెంట్ వాల్యూ ఫైండ్ అవుట్ చేసి सो వచ్చే వాల్యూ అనేది సింప్లిఫికేషన్ అనేది డెరివేటివ్ ఫైండ్ అవుట్ చేసేసి సరిపోతుంది కాబట్టి సింప్లిఫికేషన్ అనేది నెగ్లెక్ట్ చేసి డైరెక్ట్ గా డిఫరెన్షియేషన్ విత్ రెస్పెక్ట్ టు టీ యూస్ చేయండి సో సింప్లిఫికేషన్ అనేది ఆల్రెడీ డెరివేటివ్ ఫైండ్ అవుట్ చేసాం కాబట్టి కాన్స్టెంట్స్ అన్ని జీరోస్ అయిపోతాయి సో కాన్స్టెంట్స్ అన్ని జీరోస్ అవుతాయి కాబట్టి సింప్లిఫికేషన్ కి ఈజీగా వచ్చేస్తుంది మళ్ళీ ఇదంతా సింప్లిఫికేషన్ చేసి మళ్ళీ డెరివేటివ్ ఫైండ్ అవుట్ చేసే కన్నా సింప్లిఫికేషన్ కన్నా ఫస్ట్ డెరివేటివ్ ఫైండ్ అవుట్ చేసి వచ్చిన వాల్యూ కి డెరివేటివ్ ఫైండ్ అవుట్ చేస్తే అట్ టి ఈక్వల్ టు 1 పాయింట్ ఎక్కడ ఫైండ్ అవుట్ చేయమన్న టి ఈక్వల్ టు 1 దగ్గర వేరియబుల్ టి ఈక్వల్ టు 1 దగ్గర ఫైండ్ అవుట్ చేయాలి కాబట్టి వేరియబుల్ టి ప్లేస్ లో 1 సబ్స్టిట్యూట్ చేస్తే రిజల్ట్ ఓరియంటెడ్ అనేది ఏమొస్తుంది 7j క్యాప్ ప్లస్ 3k క్యాప్ ఎఫ్ టి ఈక్వల్ టు 1 సో నెక్స్ట్ కంటిన్యూషన్ ఆఫ్ నెక్స్ట్ ప్రాబ్లం